అండ్ మందులు ఎక్కడ పడితే అక్కడ పాడేది, దయచేసి పాడేయద్దు. మొన్న కూడా ఒక బేబీ ఐసీయూలో అడ్మిట్ అయ్యింది. మా కొలీగ్ ఒకళ్ళు అయితే చెప్పారు, అలా బిడ్డ చనిపోతే తల్లి తట్టుకోలేక తల్లి దూకేసేదని. దగ్గుతున్నప్పుడు కంగారుకి వెళ్ళేసి మెడికల్ షాప్కి వెళ్ళేసి మెడిసిన్ తీసేసుకుని, సో హడావుడికి వెళ్ళొద్దు. ఫస్ట్ దగ్గుతుంటే కొంచెం మెచ్చబట్టతో అద్దండి. రీసెంట్గా జరిగిన న్యూస్ గురించి మాట్లాడుకుందాము. కఫ్ సిరప్ వల్ల ఎంతోమంది పిల్లలు చనిపోయారు. మరి డెఫినెట్గా ఈ ఆఫీసర్స్ని గవర్నమెంట్ హెల్త్ మినిస్టర్ గారు జేపీ నడ్డా గారు కానీ ఈవెన్ మోడీ గారు కానీ ఇలాంటి ఆఫీసర్స్ని తీసి పాడేయాలి. పిల్లల లైఫ్లతో ఆడుకునే హక్కు ఎవరికి లేదు. దే ఆర్ క్రిమినల్స్ హూ ఎవర్ ఈస్ డూయింగ్ ఇట్. సో దగ్గు వచ్చేదానికి ఒక్క రీజన్ కాదు, ఇలా మల్టిపుల్ రీజన్స్ ఉంటాయి. ఎస్, కొంతమంది ప్రిస్క్రిప్షన్స్ క్లియర్గా రాయట్లా, పేరెంట్స్ కరెక్ట్గా ఎక్స్ప్లెయిన్ చేయట్లా. ఇందులో మనం కూడా చాలా జాగ్రత్తగా ఉండాలి. వీళ్ళు కావాలని టెస్టులు రాసేస్తారు, వీళ్ళు కావాలని ఇంజెక్షన్స్ చేసేస్తారు. బిగినింగ్ ఏంటి మ్యామ్? ఎప్పటి నుంచి మీరు ఫైట్ చేస్తున్నారు ఓఆర్ఎస్ మీద నుంచి? మీరు చూస్తున్నారు కదా, ఓఆర్ఎస్ గురించి నేను ఎన్నేళ్ళ నుంచి ఫైట్ చేస్తున్నాను. విరోచనాలు వస్తే ఆ ఓఆర్ఎస్ యాపిల్ బొమ్మ తీస్తారు, విరోచనాలు ఎక్కువైపోతాయి, హాస్పిటల్కి వెళ్ళాలన్నా డబ్బులు ఉండవు, పిల్లలు చచ్చిపోతారు. ఇప్పుడు నా చుట్టుపక్కల ఉన్న నా ఫ్రెండ్సే ఫోర్సెప్స్ డెలివరీస్ చేస్తున్నారు అంటున్నారు. అసలు ఏంటి మ్యామ్ ఈ ఫోర్సెప్స్ డెలివరీ? ఇండియాలో మంచి హాస్పిటల్స్లో నువ్వు ఫోర్సెప్స్ చూసుకుంటే లెస్ దెన్ 5% ఉంటాయి. ఆల్మోస్ట్ 60-70% ఫోర్సెప్స్ డెలివరీస్ 50-60% అవుతున్నాయి ఒక 2-3 చోట్ల. సరే చేసావు ఫోర్సెప్స్ డెలివరీ, ఇక్కడ బ్లీడ్ అయింది, లోపల బ్లీడ్ అయింది, నేను ఫోర్సెప్స్ డెలివరీ చేశాను అని రాయట్లే, డాక్యుమెంట్ చేయట్లేదు. ఎందుకంటే రేపు వీళ్ళు కేసు పెడితే ఇప్పుడు ఇంగ్లాండ్లో చూడండి, ఎవరికి ఈ పరిస్థితి రాదు, ఎందుకంటే గవర్నమెంట్ సపోర్ట్స్ సో వెల్. ఇక్కడ హారిబుల్ ఆరోగ్య స్కీములు అన్నీ అవి మంచి స్కీములు, కానీ అవి అలా చేసే బదులు మీరు అంతే ఇది గవర్నమెంట్ హాస్పిటల్స్ని బాగా డెవలప్ చేయండి. గవర్నమెంట్ హాస్పిటల్లో ముఖ్యంగా గబుకుల్లో వీడియోలు తీసేస్తున్నారు, వాళ్ళు ఎందుకు తీస్తున్నారు పాపం వాళ్ళకి తెలియదు, లేదు మేము వీడియోలో కనపడతాం అనుకుంటున్నారు. అంటే ఇంత దౌర్భాగ్యంగా చేయటం ఘోరమ్మ. సో మా మీద ఏలెత్తి చూపేటప్పుడు ముందు కొంచెం ఆలోచించండి. నేను అందరూ మంచాళ్ళం అంటల్లా, ప్రతి వృత్తిలోనూ ఒక 70-80% అందరూ ఒక రకంగా ఉంటాం. అంటే 2 మంచాళ్ళం ఉండము, 2 చెత్తాళ్ళం ఉండం. ఈ వీడియోలో చూసే వాళ్ళైనా కనీసం మీ సమస్య మీకు ప్రైవేట్, మీ కన్సల్టేషన్ కూడా మీ తలుపు వేసుకుని మీ డాక్టర్ మీతో మాట్లాడాలి. ఈ ప్రాబ్లం ఉంది, మేము ఎవరిని సంప్రదిస్తే బాగుంటుంది, ఇలాంటి వాటి కోసం నేను ఫ్రీ కన్సల్టేషన్స్ ఇప్పుడు అని పెట్టాను. హాయ్ మ్యామ్. హలో, ఎలా ఉన్నారు? గుడ్, హౌ ఆర్ యూ? ఐఎమ్ గుడ్ మ్యామ్, థ్యాంక్ యూ సో మచ్. మీరు ఇంత బిజీలో కూడా నేను ఫోన్ చేయగానే నాకు ఇస్తానమ్మా ఇంటర్వ్యూ అని చెప్పినందుకు ఐఎమ్ సో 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 గ్రేట్ఫుల్ ఫర్ దట్. అండ్ మ్యామ్, మనం ఇంటర్వ్యూ స్టార్ట్ చేయాల్సి వస్తే ఫస్ట్ రీసెంట్గా జరిగిన న్యూస్ గురించి మాట్లాడుకుందాము. కఫ్ సిరప్ వల్ల ఎంతోమంది పిల్లలు చనిపోయారు. సో నిజంగా కఫ్ సిరప్ వాడకూడదా, లేకపోతే ఆ ఓన్లీ పర్టికులర్ బ్రాండ్ ఏదైతే ఉందో ఆ సిరప్ వాడకూడదా? ఏంటి అసలు దాని గురించి మీ ఎక్స్ప్లెనేషన్? అసలు కాఫ్ ఎందుకు వస్తుంది అనేది మనం చూడాలి. ఓకే ఓకే, కాఫ్ సిరప్ అని ఒకటి లేదు. ఫస్ట్ ఆ మాట తీసేయటమే బెటర్ ఏమో. ఓకే, సో కాఫ్ ఎందుకు వస్తుంది? బాగా జలుబు ఉంది అనుకో, విపరీతం కారిపోతుంది, కంజెషన్ మొత్తం, అప్పుడు దగ్గుతారు, బాగా దగ్గుతారు పాపం పిల్లలు ఆపుకోకుండా. సో దానికి డీకంజెస్టెంట్స్ అని ఉన్నాయి. మోస్ట్ ఆఫ్ ఇట్ అందులో ఫినైలెఫ్రిన్ అని ఉంటాయి ఇండియాలో వాడే వాటిల్లో. ఇన్ అడిషన్ టు దట్ అందులో క్లోర్ఫెనిరమిన్ అని యాడ్ అయ్యి ఉన్నాయి, కాంబినేషన్స్ ఉన్నాయి మనకి. క్లోర్ఫెనిరమిన్ అనేది ఏంటంటే యాంటీ అలర్జీది, కొంచెం మత్తు కూడా ఇస్తుంది. ఓకే, సో అవి వేరే వేరే పేరుల్లో ఉన్నాయి. ఇప్పుడు మొన్న కాంట్రవర్సీ అయిన దాంట్లోనూ ఉంది, తర్వాత సినరెస్ట్, మ్యాక్స్ట్రెల్, రకరకాలు ఉన్నాయి. ఓకే, బట్ ఇండియాలో ప్రాబ్లం ఏంటంటే, అండ్ ఫినైలెఫ్రిన్ ఈ ఏజ్ కంటే ముందు ఇవ్వకూడదు, క్లోర్ఫెనిరమిన్ ఈ ఏజ్ కంటే ముందు ఇవ్వకూడదు, ఇలా కొన్ని రూల్స్ ఉంటాయి. ఓకే,
ఓకే, ఈ ఏజ్ తర్వాత ఇంత ఇవ్వాలి, ఈ వెయిట్కి ఇంత డోస్ ఇవ్వాలని. సో ఇప్పుడు నేను మ్యాక్స్ట్రా సిరప్ రాశాను అనుకో, మీరు వెళ్ళి మ్యాక్స్ట్రా డ్రాప్స్ కొన్నారు, సిరప్ నేను 5 మిల్లీ ఇమ్మన్నా, మదర్లు ఆలోచించకుండా 5 సార్లు ఇలా డ్రాపర్ తీసి 5 మిల్లీ ఇచ్చారు. అంటే ఏమవుద్ది, 5 రెట్లు ఓవర్ డోస్ అవుతుంది. సో కరెక్ట్ డోస్ ఇస్తే హెల్ప్ అయి ఉండేది. ఓవర్ డోస్ అవటం వల్ల ఏమవుద్ది, హార్ట్ బడబడ కొట్టుకుని ఆగిపోవచ్చు, బ్రీతింగ్ ఫుల్ డల్ అయిపోవచ్చు. ఆ క్లోర్ఫెన్రమిన్ కొంచెం నిద్ర వస్తుంది అన్నా కదా, ఇప్పుడు నిద్ర కోమా వరకు కూడా వెళ్ళిపోవచ్చు. ఓకే, ఇంకోటి ఏం చేస్తారు మదర్లు, మెడిసిన్ ఇచ్చే హడావిడిలో ఉంటారు. సో మదర్ అనే కదా ఎవరైనా, ఎందుకంటే పాపం బిడ్డ కష్టపడుతుంటే వాళ్ళకి తట్టుకోలేక, ఓకే, సో ఇస్తారు, ఈలోపు ఏదో ఉంటుంది, అలా మెడిసిన్ బాటిల్ అక్కడ వదిలేస్తారు, వెళ్ళిపోతారు. ఒక్క సెకండ్లో బిడ్డ తాగేస్తాడు. సో చాలా యాక్సిడెంట్స్ అలా చూస్తాం మేము. మా కొలీగ్ ఒకళ్ళు అయితే చెప్పారు, అలా బిడ్డ చనిపోతే తల్లి తట్టుకోలేక తల్లి దూకేసేదని. మరి అంతే, అంటే బిడ్డ నా వల్ల చనిపోయాడు అని. సో అటువంటి విపత్తు రాకూడదు అంటే మనం ఫస్ట్ దగ్గుతున్నప్పుడు కంగారుకి వెళ్ళేసి మెడికల్ షాప్కి వెళ్ళేసి మెడిసిన్ తీసేసుకుని ఇచ్చేయాలని చూడకూడదు. మాకే దగ్గుతున్నప్పుడు అసలు మందు ఇవ్వాలా లేదా, ఇస్తే ఏమి ఇవ్వాలి, ఆ దగ్గు కారణంకి ఇవ్వటమే కాకుండా దగ్గు మరీ బిడ్డ కష్టపడుతుంటే ఎలా హెల్ప్ చేయాలి, మాకే చాలాసార్లు చాలా కష్టం అవుతుంది అది. అలాంటిది మెడికల్ షాప్ వాళ్ళకి పేరెంట్స్కి ఎలా తెలుస్తుంది ఏమంది ఇవ్వాలి. సో హడావుడికి వెళ్ళొద్దు. ఫస్ట్ దగ్గుతుంటే కొంచెం వెచ్చబట్టతో అద్దండి, డైరెక్ట్ ఆవిరి ఇవ్వద్దు. మీరు డైరెక్ట్ ఆవిరి ఇచ్చే ఎఫెక్ట్ బట్టతో వస్తుంది. డైరెక్ట్ ఆవిరి ఇస్తే ఒక్కోసారి కాలుతాయి, బర్న్స్ యాక్సిడెంట్స్ ఎన్నో వస్తాయో. మీకు ఆవిరి ఇవ్వాలంటే బాత్రూంలో ఆవిరి నింపి కాసేపు కూర్చోపెట్టండి. ముక్కు బాగా బంద్ ఉంటే సెలైన్ నోస్ డ్రాప్స్ అని దొరికితే 1-2 చుక్కలు వేయండి. ఎందుకంటే ఆ బ్లాక్ ల్యాప్ తగ్గించినా కొంత తగ్గుద్ది, గాలి మూమెంట్ ఫ్రీ అయ్యి. ఓకే, అప్పటికి మీకు బాగా ముక్కు నిండా సెక్రీషన్స్ ఉంటే జెంటల్గా ఇలా సక్షన్ చేసే వస్తున్నాయి నోస్ ఫ్రీడా అని. అవి కూడా ఎలా వాడాలో కరెక్ట్గా తెలుసుకుని వాడాలి. ఇప్పుడు సక్షన్ చేసేది ముక్కులో పెట్టి నొక్కారనుకో ఇంకా ముక్కులో లోపలికి వెళ్ళిపోద్ది. ముందు నొక్కి తర్వాత ముక్కులో పెట్టి రిలీజ్ చేయాలి. అది కూడా జాగ్రత్తగా పట్టుకోవాలి. ఇక్కడ పట్టుకున్నారనుకో బేబీ కదిలితే గవుక్కు ముక్కులోకి వెళ్ళి గుచ్చుపోద్ది. నోస్ ఫ్రీడా అంటే ఏంటి, ఇలాగనే ముక్కులో పెట్టేదే, కాకపోతే మనం అని ఇలా లాక్కుంటాం అనమాట. సో ఆ సెక్రీషన్స్ జెంటిల్గా అవసరమైనంత వరకే జాగ్రత్తగా అదొకటి చేయొచ్చు మనం. ఇంకోటి విక్స్, యూకలిప్టస్ ఇవి వాడచ్చా అని అడుగుతారు మీరు. జిండాటిలిస్ మాటలు, కర్పూరాలు, తులసి ఆయిల్స్ అని. ఇవన్నీ ఎలా పనిచేస్తాయంటే మనం అది రాసినప్పుడు ఇరిటేషన్ వచ్చి ముక్కు బంద్ ఉంటే కారిపోయి ఫ్రీ అవుతాం. మీరు అడ్వర్టైజ్మెంట్లో చూసుంటారు. పిల్లల విషయంలో మీరు ఇవి ఎక్కువ వాడితే, పొరపాటున తాగితే ఫిట్స్ రిస్క్, ఒంటి నిండా ఎక్కువ రాసి చర్మం ద్వారా అబ్జార్బ్ అయినా ఫిట్స్ రిస్క్. ఎంత చిన్నపిల్లలు అయితే అంత రిస్క్ ఎక్కువ అవుతుంది. ఎస్, అండ్ ఎక్కువ పీల్చిన ఫిట్స్ రిస్క్. మొన్నటి వరకు మేము యూకలిప్టస్ క్యాంఫర్ అనుకున్నాం. ఈ మధ్య ఒక పిల్లలు ఆడతా వీళ్ళు ఆవిరిలో తులసి ఆయిల్ వేస్తే పేరెంట్స్ పీల్చేసి ఆ అమ్మాయికి ఫిట్స్ రిస్క్ వచ్చింది. సో ఏది అతి చేయొద్దు ఫస్ట్ ఆఫ్ ఆల్. ఓకే, అవసరమైనంతే చేయండి. ఇప్పుడు బిడ్డ ఒక్కటే దగ్గుతున్నాడు, ఆగట్లా పాపం ఒక్క కునుకు లేదు బిడ్డకి, వామిటింగ్స్ లేదా ఆయాసం, కంపల్సరీ మీరు ఎమర్జెన్సీకి వెళ్ళి చూపించుకోవాలి. ఇంకో కారణం ఏముంటుంది దగ్గుకి, న్యూమోనియా, ఇలా లంగ్ ఇన్ఫెక్షన్, థ్రోట్ ఇన్ఫెక్షన్, సైనస్ ఇన్ఫెక్షన్ని మేము ట్రీట్ చేయాలి ఉంటే. ఓకేనా. ఇంకోటి ఏముంటుంది ఆస్మాలో కానీ ఒక్కోసారి ఈవెన్ వైరల్ ఫీవర్స్లో కూడా గాలి పీల్చుకునే ద్వారాలు టైట్ అయిపోతాయి, బ్రాంకోస్పాజమ్ అంటాం. అప్పుడు ఒక రకమైన నెబులైజేషన్ చిన్నపిల్లలు అయితే, కొంచెం పెద్ద పిల్లలు అయితే పఫ్లు ఇస్తాము, ఇలా బెలూన్ లాగా స్పేసర్లు పెట్టి. ఇంకా పెద్ద పిల్లలు అయితే డైరెక్ట్గా పఫ్లు ఇస్తాము. బాగా సిక్కుంటే హాస్పిటల్లో చేర్చి ఆక్సిజన్ ద్వారా నెబులైజేషన్స్ ఇస్తాము. ఇలా స్టెప్ బై స్టెప్. ఓకే, బ్రాంక్యోలైటిస్ అని వచ్చింది అనుకో చంటి పిల్లలకి, మంచి కొంచెం నచ్చని ఎయిర్
గాలి ఆక్సిజన్ కొంచెం బాగుండేట్టు చూసుకుంటే ఇవ్వాలి, అది రూలు. ఏదైనా నెబులైజేషన్ ఇచ్చినా అది డాక్టర్ని సంప్రదించే ఇవ్వాలి. ఓకే, ఇష్టం వచ్చినట్టు దేనికి అది మళ్ళీ వేరే ఉంటాయి. నెబులైజేషన్ అన్నీ ఒకే మందు కాదు. క్రూప్ అని వచ్చింది అనుకో, దానివల్ల ఒకటే దగ్గు, కుక్క మొరిగినట్టు దగ్గుతానే ఉంటారు, ఇంకా బార్కింగ్ కాఫ్, దానికి ఒక రకం ప్లాన్ ఉంటుంది. ఓకే, స్టిరాయిడ్ నెబులైజేషన్ అలాగా. నెబులైజేషన్ చేసాక నోరు పుక్కులు ఇచ్చుకోవాలి, ఇలా కొన్ని జాగ్రత్తలు చెప్తాము. పొటాషియం రిచ్ ఫుడ్ తినాలని చెప్తాము, హైడ్రేషన్ బాగుండాలని చెప్తాము. సో ఈ దగ్గు కారణం బట్టి ఉంటుంది. కొన్ని ఏంటి మ్యూకోలైటిక్స్ అని ఉంటాయి. మ్యూకోలైటిక్స్ అంటే ఏంటంటే చిక్కటి కప్పాన్ని పల్చం చేసి, సో దగ్గు కారణం ఆ చిక్కటి కప్పం అనుకో, అప్పుడు ఈ యాంబ్రాక్సల్ గ్వాయిఫెనిసిన్ ఉన్న మందులు ఇస్తాము. అది కూడా ఆ ఏజ్కి అలౌడ్ అయితేనే ఇస్తాము. కరెక్ట్ డోస్ చూసుకోవాలి. ఇందులో కూడా మళ్ళీ డ్రాప్స్ ఉంటాయి, మళ్ళీ సిరప్లు ఉంటాయి, మీరు జాగ్రత్తగా చూసుకోవాలి. అంతేకాని లాస్ట్ టైం డాక్టర్ ఆ మందు రాశారు కదా అని మళ్ళీ అదే వాడకూడదు. ఈసారి కారణం వేరుండొచ్చు కదా. మందులు ఎక్కడ పడితే అక్కడ వదలకూడదు. సిరప్పా డ్రాపా చెక్ చేసుకోవాలి, డోసులు చెక్ చేసుకోవాలి. అండ్ మేము కూడా మా తప్పు కూడా ఉంది. డాక్టర్స్ చాలా కొంతమంది ప్రిస్క్రిప్షన్స్ క్లియర్గా రాయట్లా, పేరెంట్స్ కరెక్ట్గా ఎక్స్ప్లెయిన్ చేయట్లా. ఇందులో మనం కూడా చాలా జాగ్రత్తగా ఉండాలి. ఓకే, సో ఇప్పుడు ఈ మధ్య లివోలిన్, టెర్బ్యూటలిన్ ఇలాంటివన్నీ యాడ్ అయ్యి ఉంటున్నాయి కాఫ్ సిరప్స్లో. ఇవేం చేస్తాయి, గాలి పీల్చుకునే రంధ్రాలు మూసుకుపోయినప్పుడు తెరుస్తాయి. కానీ ఈ శరీరంలోకి డైరెక్ట్ వెళ్తున్నాయి. నెబులైజరు పఫ్లు అయితే జస్ట్ గాలి పీల్చుకునే చోట వెళ్తాయి, శరీరం మిగతా బ్లడ్లోకి వెళ్ళే ఛాన్స్ తక్కువ. అలాంటప్పుడు ఈ టానిక్స్ యాక్చువల్గా మనం వాడటం అంత మంచిది కాదు. ఇంక ఎమర్జెన్సీ మనకి పఫ్లు నెబులైజర్ లేవు, బిడ్డకు బాగా ఆస్తమాలాగా ఆయాసం ఉందంటే తప్ప. సో ఇలాంటి ఉన్నాయి మీరు అవాయిడ్ చేస్తే బెటర్ టానిక్స్. ఎందుకంటే అవి మళ్ళీ దానివల్ల హార్ట్ బీట్ పెరిగిపోవటం, వణుకు రావటం ఇలాంటివి కూడా జరగచ్చు. ఓకే, సో ఎంత అవసరమో అంత మేము రాయటం కూడా అలా జాగ్రత్తగా చూసుకుని రాయాలి. ఒకవైపు నేను నెబులైజేషన్లు పెట్టేసా, ఒకవైపు పఫ్లు పెట్టేసా, ఇంకోవైపు టెర్బ్యూటలిన్, లివోలిన్ ఉన్న సిరప్లు రాసేసాను అనుకో, నాది తప్పే, అయిపోతుంది. ఇంకోటి ఇప్పుడు క్లోర్ఫెన్రెమిన్ అని ఇందాకన్నా, ప్రోమెథజిన్ అని ఉంది, డైఫెన్హైడ్, ఇవన్నీ ఒకే రకంగా పనిచేస్తాయి. యాంటీ అలర్జీవి, కొంచెం మత్తు వచ్చేవి. ఏమవుతుంది, డాక్టర్ మ్యాక్స్ట్రా రాశారు, నాకు పని చేయలేదు, నేను వెళ్ళి ఏం చేస్తాను, మళ్ళీ సినరెస్ట్ ఇస్తా ఎమ్మటే గంటలో. రెండిట్లో సేమే ఉంది కానీ పేరు వేరు, అప్పుడు డేంజర్ అయిపోద్ది. ఓకే, సపోజ్ డాక్టరు నాకు ఇప్పుడు వాడట్లేదులేండి, సరే నాకు డాక్టర్ పిరిటోన్ రాశారు, అందులో క్లోర్ఫెన్రెమిన్ ఉంది, నాకు సరిపోట్లా అని నేను వెళ్ళి సినరెస్ట్ కొన్నా, ఇది ఇచ్చా, రెండు క్లోర్ఫెన్రెమిన్ ఉన్నాయి, ఓవర్ అయిపోతుంది. సరే డాక్టరు పిరిటోన్ రాశారు, నేను ఎలర్జీ ఇది ఇచ్చాను, తగ్గలేదని ఒక గంటలో వెళ్ళి లివోసెట్రిజిన్ కొనుక్కొని ఇచ్చా. రెండిటి వల్ల కూడా మళ్ళా అది వేరే మందైనా కొంచెం మత్తు తక్కువైనా దానికి కూడా మత్తు రావచ్చు. సో వేరే పేర్లు వేరైనా ఒకే రకమైన యాక్షన్ కూడా ఉండొచ్చు, దానివల్ల కూడా నాకు సమస్యలు రావచ్చు. ఓకే, సో అందుకని దగ్గుకో మందు, కోల్డ్కో మందు, వీజింగ్కో మందు, ఇలా మందులు వేసేసి పిల్లల్ని ప్రమాదంలో పెట్టకూడదు. మీరు ఫస్ట్ ప్రిస్క్రిప్షన్ బట్టి అవసరమైతేనే, అవసరమైనప్పుడే, అవసరమైనంతే లేబుల్ చెక్ చేసుకుని, ఎక్స్పైరీ చెక్ చేసుకుని, డ్రాప్సా సిరప్పా చెక్ చేసుకుని, డాక్టర్ సరిగ్గా రాయిపోతే సరిగ్గా రాపించుకునే హక్కు మీకుంది, ఎక్స్ప్లెయిన్ చేయాల్సిన బాధ్యత మాకుంది, అడిగే హక్కు మీకుంది. ఎవరైనా విసుక్కున్నారంటే మళ్ళీ 10 సార్లు అడగండి, మీకు ఆ హక్కు ఉంది. ఎందుకంటే మీ బిడ్డ సేఫ్టీ మీకు ముఖ్యం. ఓకే, అండ్ మందులు ఎక్కడ పడితే అక్కడ పాడేయద్దు, దయచేసి పాడేయద్దు. మొన్న కూడా ఒక బేబీ ఐసీయూలో అడ్మిట్ అయ్యింది. ఓకే, ఇవి మ్యూకోలైటిక్స్. ఓకే, సో డీకంజెస్టెంట్ చెప్పా, మ్యూకోలైటిక్స్ చెప్పా, గాలి పీల్చుకునే రంధ్రాలు ఓపెన్ చేసేవి చెప్పాను. ఇప్పుడు ఎలర్జీ, ఇప్పుడు నాకు ఎలర్జీ వల్ల దగ్గు అనుకో, ఏదన్నా పడక పీల్చుకున్నప్పుడు వచ్చే ఎలర్జీస్ వల్ల దగ్గు, ఎలర్జీ సప్రెస్ చేశాను అనుకో, ఆటోమేటిక్గా దగ్గు తగ్గుద్ది. సో ఆ రకంగా నేను ప్రిస్క్రిప్షన్ ఇస్తాను. ఓకే, సో ఇంకోటి ఏంటి, కాఫ్ సప్రెసెంట్, అంటే దగ్గును అదిమేసేది.
కోడిను, డెక్స్ట్రోమిథార్ఫన్ ఇలాంటి మేము జనరల్గా రికమెండ్ చేయము. ఎందుకు అంటే దగ్గు అనేది ఇప్పుడు నాకు న్యూమోనియా ఉంది, దగ్గుతున్నా, అవి బయటికి తెచ్చేయటానికి. ఇప్పుడు నాకు కప్పం ఉంది, కప్పం బయటకు వస్తేనే నాకు బెటర్. ఓకే, సో సప్రెస్ చేయకూడదు. ఇలాంటి ఎప్పుడు వాడతాం? రేర్గా, హ్యాబిట్ కాఫ్లో. అంటే ఏం ప్రాబ్లం లేదు, అలవాటుగా దగ్గుతూ ఉంటారు కొంతమంది. అది కూడా చంటి పిల్లల్లో నాట్ అలౌడ్, ఎందుకంటే ఇవన్నీ చాలా మత్తు వస్తాయి, చాలా మత్తు వస్తాయి. తర్వాత ఇంకోటి ఏంటి, యాసిడ్ రిఫ్లక్స్. నేను తినే ఫుడ్ వెనక్కొచ్చి తనుకొచ్చి ఇక్కడ, అప్పుడు ఆ ప్రాబ్లమ్ నేను సమస్యని పరిష్కరిస్తా. ఒకసారి గొంతు బాగా పుండులా అయిపోయి ఉండొచ్చు, ఆర్ ఈ హ్యాండ్, ఫుట్ అండ్ మౌత్ హెర్పాంజైనా అని కొన్ని వస్తాయి, గొంతులో అల్సర్స్, మంటకు దగ్గుతా నేను. అప్పుడు ఆ మంటను కంట్రోల్ చేయటానికి నేను హెల్ప్ చేయాలి. సో అలాగా నేను చేయాలి. అండ్ మీరు కూడా పేరెంట్స్గా ఏంటంటే హడావిడి పడిపోయి మందు అని ఇచ్చేసి బిడ్డను ప్రమాదంలో పెట్టకూడదు, ఓపిక పట్టాలి. మరి ఇంకోటి, మన వాళ్ళు గొంతు నొప్పి అనగానే వేడివేడిగా ఇచ్చేస్తారు. పాపం పుండె ఉంది, నువ్వు వేడివేడిగా ఇస్తే ఎలా చెప్పు? కొంచెం సూతింగ్ కూల్ ఇవ్వాలి. పుండేం లేదు, కొంచెం గొంతు ఏదో టైట్గా ఉంటే అప్పుడు వెచ్చయి తనకి రిలీఫ్ ఇస్తే వెచ్చయ్యద్దాం. ఇలా మీరు జాగ్రత్తగా ఆలోచించుకుంటా చూసుకుంటా వెళ్తే ప్రాబ్లం ఉండదు. మా సైడ్ నుంచి కూడా మేము హడావుడిగా మందులు రాసేయకుండా, పేరెంట్స్ ఒక్కసారి మా మీద ప్రెషర్ పెడతారు. ఓకే, సో ఆ ప్రెషర్కి ఒక్కోసారి మేము కూడా సరే అమ్మా అనొచ్చు, అది కూడా మేము కూడా కొంచెం కంట్రోల్ చేసుకోవాలి. ఓకే, అలా బ్యాలెన్స్ చేసుకుంటా బిడ్డ మరీ కష్టపడకుండా, అలాగనే బిడ్డ ప్రమాదంలో కూడా పడకుండా జుడిషియస్గా ఇవ్వటం అనేది మా బాధ్యత. ఇప్పుడు ఇక్కడ జరిగిన ప్రమాదం ఏంటంటే, ఆ డాక్టరు ఇప్పుడు పర్మిషన్ ఎవరిస్తారు? డ్రగ్ కంట్రోలర్, సిడిఎస్సి పర్మిషన్ ఇస్తేనే అది అసలు మెడికల్ షాప్లో అమ్మొచ్చు. ఇది పర్మిషన్ ఉన్న డ్రగ్. తమిళనాడులో తయారు చేశారు ఈ కాఫ్ సిరప్, మధ్యప్రదేశ్లో ఇవి డాక్టర్ ప్రిస్క్రైబ్ చేశారు. ఓకే, సో అందులో డైఎథిలిన్ గ్లైకాల్ అని ఉండకూడని మోతాదులో ఉంది, అది సాల్వెంట్. ఓకే, సిరప్లు తయారు చేసేప్పుడు వాడే సాల్వెంట్. సో అది వాళ్ళకి సప్లై చేసిన వాళ్ళది ప్రాబ్లమా, క్వాలిటీ కంట్రోల్ టీము ఆ కంపెనీలో వాళ్ళు చేసిన తప్పిదమా, ఓనరే తెలిసి ఇవన్నీ అలౌ చేశారా అంటే ఖర్చు తగ్గించుకోవటం మనకు తెలీదు. ఆర్ డ్రగ్ కంట్రోలర్ అథారిటీ బ్యాచెస్ సరిగ్గా చెక్ చేయలేదా, ఆఫీసర్స్ ఏమన్నా లంచం తీసుకుని సరిగ్గా చెక్ చేయలేదా, ఇక్కడికి చేరింది. ఇప్పుడు సో తప్పు ఎవరిది ఇక్కడ? ఈ చైన్. డాక్టర్ ఏం చూస్తాం మేము, పర్మిషన్ ఉంటే సేఫ్ కిందే తీసుకోవాలి మేము. ఓకే, సో ఆయన రాశారు. ఇప్పుడు వీళ్ళు ఏమంటున్నారు, రెప్యూటెడ్ బ్రాండ్స్ రాయొచ్చు కదా అంటున్నారు. మరి రెప్యూటెడ్ బ్రాండ్స్ కాస్ట్లీ ఉంటాయి. సరే, కాస్ట్లీ రాస్తే మమ్మల్ని ఏమంటారు, మీరు డబుల్ కోసం రాశారు, ఎగ్జాక్ట్లీ మీకు ఇన్సెంటివ్స్ వస్తున్నాయి అని అదొకటే. సరే, నేను జెనరిక్ నేమ్ రాస్తా. జెనరిక్ నేమ్ అంటే ఏంటి, ఏ డ్రగ్ కంపెనీ పేరు రాయను. నాయన నువ్వు వెళ్ళి ఈ క్లోర్ఫెన్రెమిన్, ఫెనైలెఫ్రిన్ ఈ కాంబినేషన్లో ఉంది తీసుకో అని రాశాను అనుకోండి. ఈ కంపెనీయో ఇంకో కంపెనీయో తీసుకున్నారు, పని చేయలేదు. సో ఇది వదిలేద్దాం, యాంటీబయాటిక్స్ గురించి మాట్లాడదాం. కొన్ని కంపెనీలు అసలు చెత్త పని చేయవు. ఈ బిడ్డకు మెనింజైటిస్ ఉంది అంటే బ్రెయిన్ ఇన్ఫెక్షన్, గంటలో కరెక్ట్ మందు పడాలి. నేను రాంగ్ సరిగా పిచ్ కంపెనీది రాశాను అనుకో, ఫర్ ఎగ్జాంపుల్. ఓకే, పని చేయలేదు అనుకో, బిడ్డ చనిపోయాడు అనుకో, ఎవరిని అంటారు? డాక్టర్ని. మమ్మల్నే అంటారు. అంటే మంచి కంపెనీది రాస్తే లంచం తీసుకుని రాస్తున్నాము, ఇన్సెంటివ్స్ కోసం రాస్తున్నాము. జెనరిక్ నేమ్ రాసి ఏమైనా ప్రాబ్లం అయితే నువ్వు మంచి కంపెనీది ఎందుకు రాయలేదు అంటారు. సరే, చీపు రాసాము అంటే పని చేయకపోతే నువ్వు మంచి కంపెనీది ఎందుకు రాయలేదు అంటున్నారు. అంటే ఎక్కడుంది దీనికి? ఐ మీన్ లైక్ వేర్ ఆర్ వి? మా నిజాయితీగా రాస్తున్నాము. చూడండి, నేను ఉట్టి మహా క్రూరమైన చెత్త మనిషిని అనుకో, ఓకే, వేస్ట్, నేను క్రిమినల్, నాకు డబ్బు తప్ప ఏమీ అవసరంలా. ఓకే, రైట్. అయినా కానీ
నేను పిచ్చి మందులు రాసి పని చేయకపోతే నా ప్రాక్టీసేగా డౌన్ అయ్యేది. అవును అవును మరి ఎందుకు రాస్తాను? కనీసం నా ప్రాక్టీస్ అయినా బాగుండాలి కదా. డబ్బులైనా నేను ఇప్పుడు నా బ్రెడ్ అండ్ బటర్ నేను సంపాదించుకోవాలి కదా. సో మా మీద ఏలేదు చూపే అప్పుడు ముందు కొంచెం ఆలోచించండి. నేను అందరూ మంచాళ్ళం అంటల్లా, ప్రతి వృత్తిలోనూ ఒక 70-88% అందరూ ఒక రకంగా ఉంటాం. అంటే 2 మంచాళ్ళం ఉండము, 2 చెత్తాళ్ళం ఉండం. ఏదో మన పని మనం చేసుకుంటూ ఉంటాం. ఓకే, కొంతమంది చాలా మంచాళ్ళు, సాక్రిఫైజులు బోల్డ్ అని చేసేస్తారు. ఇంకా అది ఒక లెవెల్. ఇంక ఇది చాలా చెత్త క్యాండిడేట్స్. ఇంత చెత్త క్యాండిడేట్స్ కూడా వాళ్ళ ప్రాక్టీస్ పాడు చేసుకునే అంత లెవెల్లో చెయ్యరు అంటున్నా. పాయింట్. ఓకే, సో ఇది వినేవాళ్ళు అది అర్థం చేసుకుని నేను ఇచ్చిన మెసేజ్ నన్ను తప్పుగా అనుకోకుండా అర్థం చేసుకుంటారు అనుకుంటున్నాను. సో దగ్గు వచ్చేదానికి ఒక్క రీజన్ కాదు, ఇలా మల్టిపుల్ రీజన్స్ ఉంటాయి. ఎస్, ఆ రీజన్ అడ్రస్ చేయటం, అవసరమైనంతే వాడటం, డాక్టర్ చెప్పినప్పుడే, అండ్ డాక్టర్ ప్రిస్క్రిప్షన్ క్లియర్ లేకపోతే క్లియర్గా అడిగే హక్కు, మెడిసిన్ తీసుకున్నప్పుడు ఎక్స్పైరీ చూసుకోవటం, డాక్టర్ రాసింది మీరు కొంది కాంపోజిషన్ సేమా లేదా చూసుకోవటం, కరెక్ట్ డోస్ ఇవ్వటం, అవసరమైనప్పుడు ఇవ్వటం, మందులు అవుట్ ఆఫ్ రీచ్ ఉంచటం. ఇది డాక్టర్స్ది, పేరెంట్స్ది టుగెదర్ వీఆర్ రెస్పాన్సిబుల్ ఫర్ దిస్. ఆ మందు సేఫా కాదా, అందులో ఏమన్నా ఇంప్యూరిటీస్ ఉన్నాయా, అది మా బాధ్యత కాదు. మాకు ఎలా తెలుస్తుందమ్మా? ఒక డ్రగ్ కంట్రోలర్ వాళ్ళు అంటే మీరు చూస్తున్నారు కదా, ఓఆర్ఎస్ గురించి నేను ఎన్నేళ్ల నుంచి ఫైట్ చేస్తున్నాను. డ్రగ్ కంట్రోలర్కి రాస్తే ఎఫ్ఎస్ఎస్ఏ అంటారు, ఎఫ్ఎస్ఎస్ఏఐకి రాస్తే ఏంటి మీరు ఈ హై షుగర్ ఉన్నట్టు ఓఆర్ఎస్ అని అమ్మేస్తుంటే మీరు ఊరుకుంటున్నారు, ఆ పేరు ఉండకూడదంటే సరే ఓఆర్ఎస్ పెట్టకూడదు పేరని ఆర్డర్ కూడా పాస్ చేశారు 8th April 2022. 2 నెలల్లో మరి ఎవరు లంచాలు తీసుకున్నారో ఏం తీసుకున్నారో ఏమైందో నాకు తెలీదు. మార్చేశారు, మీరు అమ్ముకోండి మీకు బ్రాండ్ ట్రేడ్ మార్క్ ఉన్నాళ్ళని. సరే పోనీ అలా ఉంచారా? లాస్ట్ ఇయర్ గ్లూకాన్ డి యాక్టివ్ ఓఆర్ఎస్ పర్మిషన్ ఇచ్చారు, ఇంకెవరికి ఇవ్వమన్నారు, ప్రామిస్ చేశారు ఇంకో ఆర్డర్లో. ఇవ్వటమే కాకుండా ఇప్పుడు దాని మీద డిస్క్లైమర్లు కూడా లేవు, దిస్ ఈజ్ నాట్ ఎన్ ఓఆర్ఎస్ అని. అట్లీస్ట్ ఓఆర్ఎస్ఎల్ రెబిలాన్స్ విత్ ఓఆర్ఎస్ మీద డిస్క్లైమర్ అయినా పెట్టారు. ఇప్పుడు ఈ కొత్త వాటి మీద డిస్క్లైమర్లు లేవు, కొత్తగా పర్మిషన్లు వచ్చేసినాయి. మరి డెఫినెట్గా ఈ ఆఫీసర్స్ని గవర్నమెంట్ హెల్త్ మినిస్టర్ గారు జేపీ నడ్డా గారు కానీ ఈవెన్ మోడీ గారు కానీ ఇలాంటి ఆఫీసర్స్ని తీసిపాడేయాలి. తీసిపాడేసి పిల్లల సేఫ్టీ మనకు ముఖ్యం. పిల్లల లైఫ్లతో ఆడుకునే హక్కు ఎవరికి లేదు. దే ఆర్ క్రిమినల్స్ హూ ఎవర్ ఈస్ డూయింగ్ ఇట్. మ్యామ్, కమింగ్ టు నెక్స్ట్ క్వశ్చన్ ఏంటంటే, అంతకుముందు మనకి నార్మల్ డెలివరీస్ తక్కువ, సిజేరియన్స్ ఎక్కువ అనేది ఒకటి వినిపిస్తుంది. ఇప్పుడు నా చుట్టుపక్కల ఉన్న నా ఫ్రెండ్సే ఫోర్సెప్స్ డెలివరీస్ చేస్తున్నారు అంటున్నారు. అసలు ఏంటి మ్యామ్ ఈ ఫోర్సెప్స్ డెలివరీ? అసలు నార్మల్ డెలివరీ అనేది లేదమ్మా, నార్మల్ న్యాచురల్. ఇప్పుడు ఆవులు గేదెలు ఎవ్వరు సపోర్ట్ లేకుండా డెలివరీ అయిపోయింది అనుకో, అది న్యాచురల్గా అయిపోయింది. ఇంట్లో నేనున్నా ఎవరు సపోర్ట్ లేకుండా డెలివరీ అయిపోయింది నాకు, న్యాచురల్ అనొచ్చు. అదర్వైజ్ దేర్ ఇస్ నథింగ్ లైక్ న్యాచురల్ నార్మల్. నువ్వు హాస్పిటల్ అడ్మిట్ అవుతున్నావు, నర్సులు ఉన్నారు, డాక్టర్లు చూస్తున్నారు, సపోర్ట్. న్యాచురల్ కాదు ఇది. ఓకే, ఓన్లీ 3 types ఆఫ్ డెలివరీస్ ఉన్నాయి: వజైనల్, అసిస్టెడ్ వజైనల్, సిజేరియన్. వజైనల్ అంటే ఏంటి? బేబీ వజైనా నుంచి బయటకు రావడం. అసిస్టెడ్ వజైనల్ అంటే ఏంటి? వజైనా నుంచే కానీ నేను అసిస్ట్ చేస్తున్నా, హెల్ప్ చేస్తున్నా. ఎలా చేస్తున్నా? ఫోర్సెప్స్ అని ఉంటాయి, 2 స్పూనుల్లాగా. ఆ తలను పట్టుకుని గట్టిగా బయటికి లాగాల్సి వస్తుంది ఒక్కోసారి. గబుక్కుని బిడ్డ మదర్ సరిగ్గా పుష్ చేయలేకపోయినా, రిస్క్లో పడుతున్నా బిడ్డ. ఓకే రైట్. వాక్యూమ్ అసిస్టెడ్ అంటే ఏంటి? వాక్యూమ్ ద్వారా బిడ్డ తలకిలా పెట్టి వాక్యూమ్ అప్లై చేసి ఇలా లాగుతాం. ఓకే, అది. తర్వాత సిజేరియన్, పొట్ట కోసి తీస్తాం, అంతే కదా. ఓకే, ఇప్పుడు ఈ డెలివరీ ఎలా డిసైడ్ చేస్తాం మనం? వజైనల్ సేఫ్ అయితే వజైనల్ అని అనుకున్నాం, కానీ ఏదో ఆ టైంలో ఎమర్జెన్సీ అయ్యింది, నేను బయటకు బిడ్డను తీయకపోతే ప్రమాదంలో పడిపోద్ది. అక్కడ సిజేరియన్ చేయలేను, ఇక్కడ బిడ్డ బయటికి వచ్చేయాలి. అప్పుడు ఈ వాక్యూము, ఆ ఫోర్సెప్స్ హెల్ప్ తీసుకుంటాం.
కొన్ని సిట్యుయేషన్లో ఏంటి, అసలు మనం వజైనల్ అటెంప్ట్ చేయకూడదు, సిజేరియనే సేఫ్, ఎలెక్టివ్ సిజేరియన్ అని ప్లాన్ చేసుకుని చేసేస్తాం. కొన్ని సిట్యుయేషన్స్ ఏంటి, వజైనల్ అనుకుంటాం, సడన్గా బేబీ హార్ట్ బీట్ డ్రాప్ అయిపోద్ది, డేంజర్లో పడిపోద్ది, ఉమ్ము నీరు మింగేస్తుంది, అర్జెంటుగా బేబీని బయటికి తీసేయాలి, ఎమర్జెన్సీ సిజేరియన్ సెక్షన్ అంటాం. ఓకే, అర్థమైంది కదా. సో అవసరం బట్టి. ఓకే, సో ఇదివరకు సిజేరియన్లు ఇప్పుడు ఎక్కువ అంటే మేబీ కన్వీనియన్స్ కొద్ది జరిగేవేమో, మేబీ సిజేరియన్ కాస్ట్ మనకి ఎక్కువ వస్తాయని జరిగేయేమో కొంతమంది విషయంలో. నేను అదే మళ్ళా చెప్తాను, ఒక 10% మంది చేసే తప్పు వల్ల డాక్టర్ కమ్యూనిటీకి అందరికీ బ్యాడ్ నేమ్స్ అన్నమాట. డబ్బుల కోసం సిజేరియన్ చేస్తున్నారు, డబ్బుల కోసం. సరే ఫైన్, ఓకే. సో ఇప్పుడు ఏం చేశారు, ఈ మాట రాకుండా చాలా చోట్ల సిజేరియన్కి వజైనల్ డెలివరీకి సేమ్ కాస్ట్ పెట్టారు. ఓకే ఓకే, సో ఇప్పుడు డబ్బుల కోసం సిజేరియన్ చేస్తామని అంటాకి లేకుండా పోయింది చాలా చోట్ల, కనీసం ఆ అక్యూజేషన్. ఓకే, సో ఏంటంటే మా మీద ఒక విధమైన నెగిటివ్ ఇది వచ్చేసింది ప్రజలకి. కొంతమంది వల్ల, బ్లాక్ షీప్ వల్ల అందరికీ బ్యాడ్ నేమ్ వచ్చింది. కొంతమంది పోలీసులు చెత్తగా ఉండటం వల్ల అందరు పోలీసులు చెత్తాళ్ళు అయిపోరు కదమ్మా. కొంతమంది లీడర్స్ చెత్తగా ఉండటం వల్ల అందరూ చెత్త లీడర్స్ అవ్వరు కదమ్మా. కొంతమంది లాయర్స్ చెత్తాళ్ళు అవటం వల్ల అందరూ చెత్తగా ఉండరు. కొంతమంది యాంకర్స్ చెత్తగా ఉండటం వల్ల మీ అందరూ చెత్తాళ్ళు అవ్వరు. సో డోంట్ జనరలైజ్ ప్రొఫెషన్ ఆర్ రిలీజియన్ ఆర్ కాస్ట్, డోంట్ జనరలైజ్. కొంతమంది హౌస్ హెల్ప్స్ తప్పు పనులు చేయటం వల్ల అందరూ చెడ్డాళ్ళేనా? కాదు కదా. ఎవరు పాపం వాళ్ళ ఇళ్ళలో వాళ్ళకి సంపాదించుకుంటున్నారు. అదే చెప్తున్నాను నేను, 70-80 మంది ఏదో మన అందరూ మామూలు వాళ్ళం. ఒకళ్ళు చాలా గొప్ప వాళ్ళు ఉంటారు, కొంతమంది చాలా చెత్త వాళ్ళు ఉంటారు. సో అలా ప్రొజెక్ట్ చేయొద్దు ప్లీజ్, కొంచెం నమ్మకం ఉంచుకోండి ఫస్ట్. ఓకే, సో సిజేరియన్ ఇది ఈక్వల్ అయినా సిజేరియన్లు ఎంత చేస్తారు, అవసరం అయితేనే కదమ్మా. లేకపోతే ఒక సీనియర్ గైనకాలజిస్ట్ 50 ఏళ్ళు ఆవిడ, 47, 46 ఏదైనా నిద్ర చెడగొట్టుకుని మిడిల్ ఆఫ్ ద నైట్ వచ్చి సిజేరియన్ ఎంత చేస్తారమ్మా? అవును, పేషెంట్ కండిషన్ బట్టే కదమ్మా. ఓకే, ఇప్పుడు ఏం జరుగుతుందంటే 2-3 ఏళ్ళ నుంచి ఈ వజైనల్ డెలివరీ అనే దాన్ని న్యాచురల్ అంటాం, నార్మల్ అంటాం, ఫస్ట్ కామన్ అయిపోయింది. దాన్ని ఒక గ్లామర్ లాగా చేసి ఆ జరుగుతున్న వీడియోస్ని సోషల్ మీడియాలో పెట్టి ద్వారా తమ ప్రాక్టీస్ని పెంచుకోవటానికి చూస్తున్నారు. ఓకే, సో ఈ నార్మల్ వజైనల్ డెలివరీ అనేది అన్నిటికంటే లీస్ట్ ఇన్వేజివ్, అంటే నేనేం పొట్ట కోయట్లా ఏం కోయట్లా, సేఫ్. ఓకే, అందుకని ఆబ్వియస్లీ వజైనల్ డెలివరీ ఈజ్ ద బెస్ట్. కానీ ఎప్పుడు బేబీ మదర్ సేఫ్ ఉన్నప్పుడు, బేబీకి రిస్క్ అవుతుంటే, మదర్కి రిస్క్ అవుతుంటే స్టిల్ నువ్వు వజైనల్ అంటావా? అన్నావు. తర్వాత ప్రజెంటేషన్లో తల ముందుకు వచ్చేదాన్ని కెఫాలిక్ అంటాం, ఎక్కువ తలే ముందు ఉంటుంది. కొంతమందికి బేబీ పిర్రలు, బంప్స్, బ్రీచ్ డెలివరీ అంటాం, అవి ఉంటాయి, పట్టుకుని లాగాల్సి వస్తుంది. ఇది వరకు మీద ఇప్పుడు ఆ స్కిల్ తగ్గిపోయింది, అవి మంచిగా బయటికి తీసేది, రిస్క్ ఎక్కువ అవుతుంది. ఓకే, ఫ్రాక్చర్ అవ్వటం ఇలాంటి రిస్కులు పెరుగుతాయి. ఒక గైనకాలజిస్ట్ డెలివరీలో నాకు తెలిసి బ్రీచ్ డెలివరీ మరి తప్పక చేశారో ఏమో, బేబీ పెరీనియమే టేర్ అయింది. అంటే బేబీ యొక్క వజైనా యానస్ కనెక్ట్ చేసే ఏరియానే టేర్ అయిపోయింది. ఓకే, సో ఎమర్జెన్సీలో చేసి ఉండొచ్చు, అది నాకు తెలియదు. బట్ చాలా కష్టంగా అనిపిస్తుంది కదా, అసలు వింటాకే అలా అనిపిస్తుంది. పెద్దవాళ్ళకి చంటి పాప అమ్మ, ఇంకా పుట్టని పాప అప్పుడే. ఓకే, సో అది మన డెసిషన్ ఏంటంటే ఆబ్స్టెట్రిక్స్లో బేబీ మదర్ సేఫ్ ఉండాలి, ఇందులో కాంప్రమైజ్ ఉండకూడదు. సో దీన్ని గ్లామరైజ్ చేసి వజైనల్ని నార్మల్ న్యాచురల్ అంట రిస్క్ తీసుకుని కొంతమంది, ఈ 10 మంది అన్నా చూసారా, అలాంటి వాళ్ళు రిస్క్ తీసుకుని
ఫోర్సెప్స్ పెట్టి లాగి యాక్చువల్గా ఇండియాలో మంచి హాస్పిటల్స్లో నువ్వు ఫోర్సెప్స్ చూసుకుంటే లెస్ దెన్ 5% ఉంటాయి, 1 or 2%. అంటే 100 డెలివరీలో 1 to 2. అలాంటిది ఆల్మోస్ట్ 60-70% ఫోర్సెప్స్ డెలివరీస్ 50-60% అవుతున్నాయి ఒక 2-3 చోట్ల. ఓకే, దీన్ని గ్లామరైజ్ చేయటం, సిటీలో అట్లా ఓళ్ళ నుంచి పాపం వాళ్ళు వచ్చి హోటల్ రూమ్స్ తీసుకుని పక్కనే కూర్చుని అబ్బో న్యాచురల్ డెలివరీ అనుకోవటం, బిడ్డ రిస్క్లో పడటం. రిస్క్లో పెట్టకుండా చేయగలిగితే నువ్వు చేయి. సరే చేసావు ఫోర్సెప్స్ డెలివరీ, ఇక్కడ బ్లీడ్ అయింది, లోపల బ్లీడ్ అయింది, నువ్వు రాయట్లా నేను ఫోర్సెప్స్ డెలివరీ చేశాను అని రాయట్లా, డాక్యుమెంట్ చేయట్లా. ఎందుకంటే రేపు వీళ్ళు కేసు పెడితే వీళ్ళ మీదకి వస్తుందని. ఇలాంటివి కూడా జరుగుతున్నాయి. నేను అనేది మళ్ళీ ఈ 1-2 మీరు రేపు చెప్పినప్పుడు డాక్టర్ శివరంజని అందరు ఇలా చేస్తున్నారన్నారనుకో తప్పు. నేను డాక్టర్స్ కమ్యూనిటీ నేను చెప్తున్నా కదా 90% 80% నిజాయితీగా కరెక్ట్గా చేయాల్సింది చేస్తాం. ఇలా చేసే వాళ్ళ అందరికీ చెడ్డ పేరు వస్తుంది. అవును, అందరికీ చెడ్డ పేరు వస్తుంది. అంటే ఎంతమంది తల్లులు నా దగ్గరికి వచ్చి ఏడుస్తారు ఇలా చేశారని. నువ్వు అడగొచ్చు మీరు ఎప్పుడు తప్పు చేయలేదా అని. తెలిసైతే చేయలేదమ్మా, తెలిసైతే చేయలే. చేయగలిగింది చేసి బిడ్డ కోల్పోయింది. 2 దాఖలాలు ఉన్నాయి ఇంత ఎక్స్పీరియన్స్లో. ఇప్పటికీ బాధపడతా. ఐ డోంట్ గెట్ ఏ క్లోజర్ ఆన్ దాట్. ఇప్పటికీ మేము దాంతోనే బతకలేకపోతున్నాము. అంటే మా సాయశక్తిలో చేసినా మిస్టేక్ అయింది, మరి ఆ తల్లి బాధ మనం తీర్చలేం కదా. ఇప్పటికీ నా మనసు ఇంకా నా క్లారిటీ అంటే ఐ నెవర్ గెట్ ఏ క్లోజర్. అలాంటిది వీళ్ళకి అసలు మనస్సాక్షి లేదా, ఎలా నిద్రపోతున్నారు ఇలాంటి వాళ్ళు అనిపిస్తుంది. సో అదే నేను చెప్పేది ఏంటంటే ఇప్పుడు ఈ పాడ్కాస్ట్ చూసే వాళ్ళకి సోషల్ మీడియాలో నేనైనా నా వీడియోలైనా ఇంకెవరీ చూసినా మేము గొప్పాళ్ళం అనుకుని మా దగ్గరకు వచ్చేయద్దు. మీరు మా దగ్గరికి వచ్చిన వాళ్ళతో కనీసం ఒక 20 మందితో మాట్లాడి, కనీసం 10 మందితో మాట్లాడి నిజమైన ఎక్స్పీరియన్స్ తెలుసుకుని అప్పుడు మీ డాక్టర్ని సెలెక్ట్ చేసుకోండి. సోషల్ మీడియాలో చాలా మోసం ఉంది. ఓకే, ఇంకోటి వీడియోలు తీసేస్తున్నారు. ఒకవైపు ఏమో బేబీ అని మూలవుతుంది, వెంటనే మేము వెళ్ళి వార్మర్లో పెట్టి బేబీ కేర్ చేయాలి, లేకపోతే రిస్క్ అయిపోతుంది, లేకపోతే బేబీ బ్రీతింగ్ ఫాస్ట్ అవ్వచ్చు, మళ్ళీ సిప్యాప్ అని పెట్టాల్సి రావచ్చు. ఇప్పుడు వీడియో మీద ఫోకస్, ఆ వీడియో రికార్డ్ చేసి వెంటనే మనం సోషల్ మీడియాలో పెట్టేయాలి. అక్కడే మదర్ని నీ బరువు ఎంతమ్మా, నీకు ఎన్ని అబార్షన్లు అయినాయి, 3 అబార్షన్లు అయ్యాక ఇప్పుడు కన్సీవ్ అయ్యావా నా చేతుల్లో, అంటే ఇవన్నీ నువ్వు సోషల్ మీడియాలో పెడతావు ఏంటమ్మా, అది ఆ పేరెంట్స్కి ప్రైవేట్ కదా. ఇంకొకళ్ళు ఏమో బిడ్డకి అన్డిసెండెడ్ టెస్టిస్ అంటే 2 టెస్టిస్లు ఉండాలి, కిందకి జారలేదనుకో మనం దాన్ని కిందకి జారిపించాలి. ఇలా పట్టుకుని అన్డిసెండెడ్ టెస్టిస్ మేము ఆపరేషన్ చేసామంటే రేపు ఆడు 10 ఏళ్ళు 15 ఏళ్ళు ఆడాక ఈ వీడియో సోషల్ మీడియాలో తిరుగుతూ ఉంటుంది. ఆడి ఫ్రెండ్స్ గేల్ చేయరా అమ్మా, చేస్తారు కదా. హూ గివ్స్ దెమ్ ద రైట్? అదేమంటే మేము కన్సెంట్ తీసుకున్నాం అంటున్నారు. వాట్ కన్సెంట్? కనీసం వాళ్ళ మొహం కూడా కవర్ చేయకుండా బిడ్డ సేఫ్టీని రిస్క్లో పెడతా ప్రైవేట్ క్వశ్చన్స్. నువ్వు ఒప్పుకుంటావా అమ్మా? నేను ఒప్పుకుంటానా? నేను ఒక్క చిన్న ఎగ్జాంపుల్ చెప్తా. నా క్లినిక్లో స్టీమ్ ఇస్తే బర్న్స్ అయింది ఒక బేబీకి, ఫేస్ చూపించినమ్మ ఓన్లీ ఈ పిక్చర్ తీసుకుంటా అంటేనే మదర్ ఒప్పుకోలా, ఎడ్యుకేషన్ కోసం. ఓకే, అలా ఉంటారు. ఈ ఒప్పుకునే వాళ్ళు ఏంటంటే అమ్మ వాళ్ళకి ఇవన్నీ తెలీదు పాపం. సోషల్ మీడియాకి వెళ్ళిందంటే ప్రపంచానికి అంతటికి నా బరువు ఎంతో తెలుస్తుంది, ప్రపంచాన్ని అంతటికి నాకు 10 అబార్షన్లు అయినాయి అని తెలుస్తుంది, ఆ తర్వాతే కన్సీవ్ అయ్యానని తెలుస్తుంది, నా బిడ్డకు ఒకప్పుడు గుండెలో హోల్ ఉంది ఇప్పుడు రిపేర్ అయిందని తెలుస్తుంది, నా బిడ్డకు అన్డిసెండెడ్ టెస్టిస్ ఉంటే ఆపరేషన్ చేశారని తెలుస్తుంది, నా బిడ్డకు ప్రికాషియస్ ప్యూబర్టీ అంటే ఎర్లీ పీరియడ్స్ వస్తే నేను ట్రీట్మెంట్ తీసుకున్నా అని తెలుస్తుంది.
అనేది వాళ్ళకి తెలియదు. గవర్నమెంట్ హాస్పిటల్లో ముఖ్యంగా గబుక్కునలో వీడియోలు తీసేస్తున్నారు. వాళ్ళు ఎందుకు తీస్తున్నారు పాపం వాళ్ళకి తెలియదు. లేదు మేము వీడియోలో కనపడతాం అనుకుంటున్నారు. అంటే ఇంత దౌర్భాగ్యంగా చేయటం ఘోరమ్మ. అగైన్ మళ్ళీ ఈ చెత్త 5-6 మంది. ఓకే, ఇలాంటివన్నీ జరగనివ్వకూడదు. ఈ వీడియోలో చూసే వాళ్ళైనా కనీసం మీ సమస్య మీకు ప్రైవేట్, మీ కన్సల్టేషన్ కూడా మీ తలుపు వేసుకుని మీ డాక్టర్ మీతో మాట్లాడాలి. కారిడార్లోను తలుపు తెరుచుకుని అందరూ వినేట్టు. ఇది కాదమ్మా కన్సల్టేషన్ చేసే పద్ధతి. పేషెంట్ ప్రైవసీ అనేది ఉంది. దురదృష్టవశాత్తు మన గవర్నమెంట్ హాస్పిటల్లో లోడ్ వల్ల తప్పట్ల. కానీ అది కూడా మనం యాక్చువల్గా ఇంప్రూవ్ చేయాలి. ఇంకో సమస్య ఏమొస్తుందంటే, నేను సిటీలో ఉన్నా, నేను రోజుకు ఒక 30-40 మంది కానీ చూడలేనేమో, పోనీ 50. ఓకే, ఇంత నీట్గా చెప్పగలను వాళ్ళకి అన్ని వివరాలు. మన విలేజ్లో టౌన్లో ఒక్కొక్క డాక్టర్ పాపం 200-250 మందిని చూడాలి. అవును, అందరికి ఇంత డీటెయిల్గా ఎక్స్ప్లెయిన్ చేయటం కుదరదు. బట్ కుదిరినంత అట్లీస్ట్ ప్రిస్క్రిప్షన్ అయినా లెజిబుల్గా ఉండాలి. ఓకే, సరేనా? ఇవన్నీ మనము అందుకనే గవర్నమెంట్ కూడా హెల్త్ కేర్ సెక్టర్ మీద కొంచెం ఖర్చు పెంచి గవర్నమెంట్ హాస్పిటల్స్ ఇంకొంచెం మంచిగా ఉండేది చూస్తే ఇటు ప్రైవేట్ ప్రాక్టీస్ ఊళ్ళల్లో కూడా ప్రెషర్ తగ్గుద్ది. అప్పుడు అక్కడ డాక్టర్స్ కూడా ఇంకొంచెం బాగా చెప్పగలుగుతారు జనానికి. సో హెల్త్ కేర్ అనేది ఇప్పుడు కొన్ని కంట్రీస్ చూడండి, మీరు డెన్మార్క్ ఇలాంటి వాటిలో మనం ఇచ్చే వ్యాక్సిన్స్ వాళ్ళు ఇంచుమించు అన్నీ సేమే. మదర్కి మెటర్నిటీ లీవ్ బోల్డ్ అంత ఉంటుంది, ఫాదర్కి ఉంటుంది పెటర్నిటీ లీవ్ బోల్డ్ అంతా. ఇండియాలో కూడా కొంత ఇంప్రూవ్ చేశారు. పిల్లల కేర్ ఫుల్ హెల్త్ చాలా బాగా చూసుకుంటారనమాట. ఓకే, అందువల్ల వాళ్ళ హెల్త్ బాగుంటుంది. ఓకే, అది హెల్త్ కేర్ మీద మన గవర్నమెంట్ అంతా చాలా తక్కువ స్పెండ్ చేస్తారు. ఇంకోటి ఇప్పుడు ఏం చేస్తున్నారు, ఇంకోటి వచ్చింది తెలుగు వాళ్ళ ఏమంటారు దాన్ని, తెలుగు తమిళ్ వాట్ ఎవర్ మన రేస్ ఇండియన్స్, తెలుగు తమిళ్, ఆ కులం ఈ కులం, ఈ ముస్లిమ్స్, హిందూస్, క్రిస్టియన్స్, మనాళ్ళు తగ్గిపోకూడదు. అందుకని పిల్లల్ని ఎక్కువ కనేయండి అని మొదలుపెట్టారు. ఇప్పుడు ఇండియాలో మనకున్న రిసోర్సెస్కి ఒక బిడ్డకి అన్నం లేని ఫ్యామిలీను 3 కనమంటున్నాం, 4 కనమంటున్నాం. మన రేస్ మన జనాలు తగ్గిపోకూడదు, మన పవర్ ఉండాలి ఫ్యూచర్లో అని. సరే ఫ్యూచర్ అంటున్నాం, మన పవర్ అంటున్నాం. అసలు అటువంటి ఆలోచన ఎందుకు? మన అందరం చక్కగా మనుషులు అందరం ఒకటి అనుకుని బతకొచ్చు కదా. సరే కష్టమే అనుకోండి, మరి నేనేమో టూ మచ్ ఎక్స్ట్రీమ్ చెప్తున్నానేమో, అది పాసిబుల్ కాదేమో. బట్ ఈ పేదవాళ్ళు ఒక్క బిడ్డకు ఫుడ్ పెట్టలేని వాళ్ళు మళ్ళా కంటాం వాళ్ళకి సరిగ్గా చదువు ఉండదు, హెల్త్ ఉండదు. ఓకే, వీళ్ళు మళ్ళా ఈ పేదరికంలో పెరిగి వీళ్ళు క్రిమినల్స్లా తయారవ్వటం. అంతే కదా, ఎక్కడి నుంచి వస్తుంది? అవును. ఓకే, ఒకటి మనం మంచిగా చూసుకోకుండా పిల్లల్ని టైములు లేక పెంచుకోకపోతే అదొక ప్రాబ్లం. ఒరిజినల్గా కొంతమంది క్రిమినల్ టెండెన్సీస్ ఉండొచ్చు. బట్ పేదరికం అనేది చాలా కష్టం కదమ్మా. కట్టిక పేదరికం కొంతమంది. అంటే నేను హాయిగా ఇక్కడ నేను సంపాదించుకుని కూర్చొని మాట్లాడుతున్నావు నువ్వు అనుకోవచ్చు. లేదు, మనసు ఒక్కోసారి చాలా తల్లడిల్లిపోద్ది. కుదిరినంత నేను చేయగలిగినంత బాగానే హెల్ప్ చేస్తున్నాను, ఇంకా చేయాలని ఉంటుంది. సో మా అమ్మాయి కొంచెం సెటిల్ అయ్యాక మేబీ ఐ విల్ డూ మోర్ ఆల్సో. బట్ మనందరం కూడా కొంచెం ఒక సామాజిక దృక్పథంతో ఉన్నంతలో హెల్ప్ చేయటం, మెయిన్లీ చదువు హెల్త్ విషయంలో పిల్లలకి హెల్ప్ చేస్తే చాలా బాగుంటుంది. మ్యామ్ మీరు చెప్తే నాకు ఒక 2 ఇన్సిడెంట్స్ గుర్తొచ్చినాయి. అండ్ ఒక ఇన్సిడెంట్ ఏమో, మీరు ఏదైతే పేదరికంలో ఉన్న వాళ్ళు పిల్లల్ని కనేసి సరిగ్గా పెంచుకున్నా ఉంటారు అని వన్ ఆఫ్ ది ఇన్సిడెంట్ నాకే జరిగింది. ఇక్కడ జూబ్లీ హిల్స్ చెక్ పోస్ట్ దగ్గర నేను ఒకరోజు ఆటోలో ఉంటే
వాళ్ళు ఉంటారు కదా జనరల్గా వచ్చి ఏదో ఒకటి అడుగుతూ ఉంటారు, పిల్లలు ఇంత పిల్లలు. సో నాకేం అలవాటు అంటే నా బ్యాగ్లో ఏదైనా తినడానికి ఉంటే నేను ఇస్తా, నాకు డబ్బులు ఇచ్చే అలవాటు లేదు జనరల్లీ. సో అమ్మాయి అడిగింది, నా బ్యాగ్లో ఆ రోజు నాకు బనానా ఉంది, సో బనానా తింటారో పిల్లలు కదా వాళ్ళు బిస్కెట్స్ అయ్యండి కొంచెం ఇంట్రెస్ట్ చూపిస్తారు అని చెప్పి నా దగ్గర ఒక 5 రూపీస్ ఉంటే చేంజ్, ఆ 5 రూపీస్ ఇస్తే నన్ను కొట్టి ఆ అమ్మాయి పరిగెత్తింది అక్కడి నుంచి. అంటే 5 రూపీస్ టూ లెస్ అని నన్ను కొట్టి పరిగెత్తింది. సో నేను ఆ రోజు ఫీల్ అయ్యాను అనమాట, ఏంటి అమ్మాయి ఇలా కొట్టి పరిగెత్తింది అంటే. అంటే తన తప్పు కాదమ్మా, అంత పేదరికం వాళ్ళని అలా ట్యూన్ చేశారు పిల్లల్ని. పిల్లలు ఇప్పుడు మనం ఏం చెప్తే అవి నేర్చుకుంటారు కదమ్మా. అదే మరి ఇంత పేదరికంలో మళ్ళా మీరు వీళ్ళని ఇంతమందిని కానని అనడం కూడా నాకు ఎందుకో, అది నా భావం. ప్లీజ్ కోపగించుకోవద్దు అది. అండ్ ఇంకొకటి ఏంటంటే డాక్టర్స్ గురించి మనం మాట్లాడుకుంటే, ఇప్పుడు మీరు సోషల్ మీడియా అంటున్నారు, సోషల్ మీడియాలో ఎవరికి ఎక్కువ ఫాలోవర్స్ ఉంటే, ఎవరు ఎక్కువ హైప్ ఉంటే, ఎవరికి ఎక్కువ సబ్స్క్రైబర్స్ ఉంటే వాళ్ళే మంచి డాక్టర్లు అని చెప్పి చాలా మంది అపోహపడుతున్నారు. అది చాలా అపోహమ్మ. ఇప్పుడు నేను అనేది అదే, మీ ఫాలోవర్స్ బట్టి మీరు అనుకోవద్దు, మోసపోవద్దు. నిజంగా వాళ్ళ దగ్గర చూపించిన వాళ్ళతో మాట్లాడండి అంటున్నా, మాట్లాడండి. అందుకే నేను అసలు వీళ్ళందరికంటే ముందు నేను స్టార్ట్ చేశానమ్మా నా ఫస్ట్ ఎయిడ్ వీడియోస్, అవి అవేర్నెస్ కోసం. ఓకే, ఇప్పటికీ కూడా నా ప్రొఫైల్స్లో ఎక్కడ నేను పలానా చోట వర్క్ చేస్తాను, నా హాస్పిటల్ ఇది అని చెప్పను. ఎందుకంటే దిస్ ఈజ్ నాట్ బిజినెస్ ఫర్ మీ. నేను సోషల్ మీడియాలో ఉంది నాకు కొంతమంది పేషెంట్లు రావాలి, ఇంకొంతమంది రావాలి కోసం కాదు, నాకు ఇంకా రావద్దనే ఉంది చెప్పాలంటే. బికాజ్ ఐఎమ్ నాట్ ఏబుల్ టు కోప్ అప్. నేను ఒక లెవెల్ కంటే నేను చేయలేకపోతున్నా. ఓకే, సో ఇంకెక్కువ మంది వచ్చినా నేను చేయలేను, నాకు సాచురేషన్ వచ్చేసింది. కానీ కోపం వచ్చేస్తుంది, బాధ వచ్చేస్తుంది, ఏంటి అసలు ఇంత ఘోరంగా ఉంది పరిస్థితి అసలు అని. ఒక్కోసారి పాపం ఈ పేదవాళ్ళు ఎక్కడికి వెళ్తారు, ఎవరిని అడుగుతారు? అటు గవర్నమెంట్ హాస్పిటల్కి వెళ్తే 3-4 గంటలు నుంచోవాలి, 5 గంటలు నుంచోవాలి. ప్రైవేట్ వెళ్తే 200 మంది 300 మంది ఒక డాక్టర్ చూడాలి. సో పూర్తిగా న్యాయం చేయలేకపోతున్నారు, చేయాలనుకున్నా. సో ఏంటి అని ఇంకా చివరికి ఇప్పుడు మా పాప కాలేజీలో చేరింది కాబట్టి నాకు కొంత టైం ఎక్స్ట్రా వచ్చింది. సో ఇదివరకు ఏంటంటే మా పాపతో ఉండాలని నేను సాటర్డేస్ వర్క్ మానేశాను. చాలా మంది అదేంటి పీడియాట్రిషియన్ నువ్వు సాటర్డేస్ వర్క్ మానేయటం ఏంటి, అది బిజియెస్ట్ కదా అనేవారు. లేదు, నాకు నా పాప ముఖ్యం, ప్రయారిటైజ్ చేసుకుంటా. ఓకే అనుకున్నా. ఇప్పుడు తను కాలేజ్ వెళ్ళింది, నాకు ఆ సాటర్డే నాకు ఫ్రీ. నాకు 2 చాయిస్ ఉంది ఇప్పుడు. క్లినిక్కి వెళ్ళి ఫీజులు పేమెంట్ చేసే వాళ్ళ దగ్గర వాళ్ళని చూసే ఆస్కారం ఉంది, లేదా నాకు ఒక టీం ఉంది వాళ్ళు చూసుకుంటున్నారు సాటర్డే. కొంచెం పేదవాళ్ళకి ఎవరైతే నా ఫీజులు కట్టుకోలేరో, అంటే ప్రిస్క్రిప్షన్ కాదు, నేను అనేది ఏంటంటే ఇప్పుడు చాలా రోజుల నుంచి బిడ్డ పాలు సరిగా తాగట్లేదు, ఎలాంటి ఆహారం ఇవ్వాలి, చాలా రోజుల నుంచి దగ్గు జలుబు ఉంది, ఏం చెయ్యాలి, అసలు మేము కరెక్ట్గా జరుగుతుందా లేదా, మాకు ఆస్తమా ఉంది, అసలు మేము ఏం జాగ్రత్తలు తీసుకోవాలి, ఫిట్స్ ఉన్నాయి ఏం జాగ్రత్తలు తీసుకోవాలి, ఇలా గైడెన్స్ కోసం. ఈ ప్రాబ్లం ఉంది, మేము ఎవరిని సంప్రదిస్తే బాగుంటుంది, ఇలాంటి వాటి కోసం నేను ఫ్రీ కన్సల్టేషన్స్ ఇప్పుడు అని పెట్టాను. ఓకే, సో ప్రతి సాటర్డే ఇప్పుడు నేను ఆ ముందు రోజు సేమ్ డే ఇన్స్టాలో నేను మెసేజ్ పెడుతున్నా, పలానా టైం మీరు మెసేజ్ పెట్టండి, డిఎం ఇన్స్టా వీడియో కాల్ చేస్తా, మీ అందరినీ ఐ రీచ్ అవుట్ అని. సో అలా నా ఏదో ఇంకా తృప్తి లేదు ఇంకా, బట్ ఇట్స్ అట్లీస్ట్ బిగినింగ్ ఏంటి మ్యామ్, ఎప్పటి నుంచి మీరు ఫైట్ చేస్తున్నారు ఓఆర్ఎస్ మీద నుంచి, ఇప్పటికి ఎన్ని చేసి ఉంటారు, ఎంత కష్టపడి ఉంటారు, యు ఆర్ నిజంగా మీకు దండం పెట్టాలి చేతులు ఎత్తి, యు ఆర్ సచ్ ఎ గ్రేట్ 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 హ్యూమన్ బీయింగ్ ఐ ఎవర్ నో. థ్యాంక్ యూ సో మచ్. అంటే అందరూ అలా ముందుకు వచ్చి అందరూ అలా చెయ్యరు మ్యామ్. నిజంగా మీరు ఒక స్టెప్ ఒక ముందు తీసుకొని ఏదొచ్చినా పర్లేదు, ఎంత కష్టం వచ్చినా పర్లేదు, నేను పిల్లల కోసం సమాజం కోసం నేను ఏదన్నా చెయ్యాలి అని చెప్పి మీ వృత్తికి మీ పర్సనల్గా కూడా మీరు మా అందరికీ మా హార్ట్స్కి చాలా క్లోజ్. నిజం చెప్పాలంటే మీరు ప్రీవియస్ టైంలో మా స్టూడియోలో సుధీర్తో ఇంటర్వ్యూ చేశారు, సుధీర్ గారితో.
ఆ ఇంటర్వ్యూ మేము జస్ట్ చూసాం అంతే. మీతో మా ఆఫీస్లో ఎవ్వరు మీతో పర్సనల్గా కనెక్షన్ లేదు కదా, ఎవ్వరు మీతో మాట్లాడకూడదు ఉండరు. బట్ ఇప్పుడు మీరు బయటికి వెళ్తే మా టీం అంతా మీ గురించి ఎంత పాజిటివ్గా మాట్లాడతారంటే, ఈవెన్ మీరు వస్తున్నారు అని చెప్పిన ఒక 2 days దగ్గర నుంచి కూడా దే ఆర్ సో హ్యాపీ. ఆవిడ బాగా మాట్లాడతారు, చాలా మంచివారు, నువ్వు ఇంటర్వ్యూ మంచిగా చెయ్యి, ఆవిడ వస్తున్నారంటే హ్యాపీగా ఉంది మాకు అని వాళ్ళు చాలా చెప్తున్నారు. బికాస్ మీరు వస్తున్నారంటే మాకు ఒక ఎక్సైట్మెంట్, మాకు ఒక హ్యాపీనెస్. అది కేవలం మీరు ఇలా ఉండబట్టి మాత్రమే. ఏంలా మన ఆత్మసాక్షి బాగుండాలమ్మా. పడుకున్నప్పుడు ఓకే నేను ఇవాళ ఒక మంచి పని చేస్తా అనుకుంటే ప్రశాంతంగా పడుకుంటాం. నిజంగా మీరు గ్రేట్. అండ్ మ్యామ్ ఇంకొక క్వశ్చన్ ఏంటంటే, మనం డాక్టర్స్ దగ్గరికి వెళ్తూ ఉంటాము, బట్ ఎవరు మంచి డాక్టర్, ఎవరు మనకి కరెక్ట్గా ట్రీట్మెంట్ ఇవ్వగలరు అని ఎలా తెలుసుకోవాలి? బికాస్ నాకే ఒక పర్సనల్ ఉంది. నాకు బ్యాక్ పెయిన్ కోసం అని చెప్పి ఒక డాక్టర్ దగ్గరికి వెళ్ళాను. ఆయన జస్ట్ ఏం లేదు, నీకు నరం ఒత్తుకుంటుందమ్మా, అందుకే ఈవెన్ ఎంఆర్ఐ స్కానింగ్లు తీసిన తర్వాత కూడా అలా చెప్పి నన్ను పంపించేశారు. ఒక 1 year నేను బ్యాక్ పెయిన్తో సఫర్ అయ్యాక తర్వాత తెలిసింది ఏంటంటే నాకు స్పైనల్ కార్డ్కి ఇన్ఫెక్షన్ ఉంది అని చెప్పి ఆల్మోస్ట్ నా బోన్ విరిగిపోయే స్టేజ్కి వచ్చేసాను అనమాట. అంటే నాకు సెకండ్ ట్రీట్ చేసిన డాక్టర్ ఎవరైతే ఉన్నారో ఆయన చెప్పారు, ఇలా అంటే నా బోన్ విరిగిపోతుంది, కంప్రెస్ అయిపోతుంది, కంప్లీట్గా నువ్వు బెడ్ రెస్ట్ తీసుకోవాల్సింది ఆ టైంలో అని చెప్పి. అంటే ఆ పాయింట్ ఆఫ్ టైంలో నా స్టడీస్ ఉన్నాయి. ఐ వాజ్ జస్ట్ 17 years old. అంటే నేను ఒక రాంగ్ డాక్టర్ని అప్రోచ్ అవ్వడం వల్ల, నాకు తెలియకపోవడం వల్ల నేను అంత దాకా వచ్చేసి బెడ్ రెస్ట్కి వెళ్ళిపోయాను ఒక 17 years ఏజ్లో. అంటే నాకు బాధగా అనిపిస్తుంది కదా. సో ఐ వాంటెడ్ టు టెల్, అసలు ఎలా తెలుసుకోవాలి డాక్టర్ని అనేసి. రాంగ్ రైట్ కంటే కూడా ఇప్పుడు ఒకటి క్వాలిఫికేషన్ చూసుకోండి, ఎలాంటి కాలేజ్ నుంచి క్వాలిఫై అయ్యారు. ఓకే, సో మంచి కాలేజ్ నుంచి క్వాలిఫై అయ్యారా లేదా? ఎందుకంటే ముఖ్యంగా గవర్నమెంట్ కాలేజెస్, సెంట్రల్ ఇన్స్టిట్యూట్స్, ప్రైవేట్లో కూడా ఎక్కువ మంది జనం వెళ్ళే కాలేజెస్, అక్కడ ట్రైన్ అయిన వాళ్ళు ఏంటంటే హ్యాండ్స్ ఆన్ ఉంటుంది. ఎందుకంటే పేషెంట్స్ ఆర్ అవర్ టీచర్స్. యాక్చువల్లీ మా టీచర్సే కాకుండా ఎవరు మా ప్రొఫెసర్స్, సీనియర్స్, పేరెంట్స్ అండ్ పిల్లలు. నాకైతే పెద్దవాళ్ళని చూసే పేషెంట్స్, వెటర్నరీ డాక్టర్కి యానిమల్స్, దే ఆర్ అవర్ టీచర్స్. వాళ్ళని చూసి మేము అబ్జర్వ్ చేసుకుని, ఎందుకంటే మెడిసిన్ మ్యాథ్స్ లాగా 1+1 2 కాదు. ఓకే, ఒకే కండిషన్కి నా ఐడియా కొంచెం డిఫరెంట్ ఉండొచ్చు, ఇంకో డాక్టర్ ఐడియా కొంచెం డిఫరెంట్ ఉండొచ్చు. ఓకే, సో ఇలాంటి చోట్ల చదువుకున్న వాళ్ళకి హ్యాండ్స్ ఆన్ ఎక్స్పీరియన్స్ ఎక్కువ ఉంటుంది. సో డిగ్రీ చూసుకోండి. ఓకే, ఏదో నేను హార్వర్డ్ యూనివర్సిటీలో 3 నెలల కోర్స్ చేశాను, ఇంకెక్కడో 3 నెలల కోర్స్ చేశాను, నేను ఫుల్ డయాబెటీస్ స్పెషలిస్ట్ అంటే కుదరదు. ఓకే, డిగ్రీ చూడండి, ఎక్కడ చేశారు చూడండి. ఇవన్నీ కాకుండా వాళ్ళ దగ్గర ట్రీట్మెంట్ చేసుకున్న వాళ్ళని కొంతమందిని అడగండి. ఇవన్నీ అయిపోయాక కూడా నీకు ఫస్ట్ చూసిన డాక్టర్ చూసినప్పుడు నీ స్పైన్ బాగానే ఉండొచ్చు. సో నీకు అంత నొప్పి ఎక్కువైనప్పుడు 1 నెల అయ్యాకనే నువ్వు సెకండ్ ఒపీనియన్, ఫస్ట్ ఆయన దగ్గరికి వెళ్ళు. అప్పటికే ఆయన తగ్గలేదనుకో, సెకండ్ ఒపీనియన్కి వెళ్ళిపోవాలి, డిలే చేయొద్దు. ఓకే, అలా మన సైడ్ నుంచి కూడా ప్రోయాక్టివ్గా ఉండాలి. మన ప్రాబ్లం సాల్వ్ అవ్వనప్పుడు లెట్స్ మూవ్ ఆన్. ఓకే, అంతకు మించి మనం చెప్పలేం. ఇప్పుడు శివరంజని బాగా చూస్తాను ఒకళ్ళు చెప్పారు, వచ్చావు, యు ఆర్ నాట్ సాటిస్ఫైడ్, యూ షుడ్ టేక్ ఎ సెకండ్ ఒపీనియన్. తప్పేమనుకోను. ఓకే, ఎందుకంటే దట్ ఈస్ యువర్ హెల్త్. ఐ హ్యావ్ నో రైట్ టు ఫీల్ యాంగ్రీ. యూ హ్యావ్ టు టేక్ ఎ సెకండ్ ఒపీనియన్. ఓకే, ఒక్కోసారి పిల్లలు నా దగ్గర తీసుకొస్తారు, అది నా ఏరియా కాదు, క్లియర్గా చెప్తాను, పంపించేస్తాను. నేను పంపిస్తే నా దగ్గరికి మళ్ళీ పేషెంట్లు రారు అని అనుకోవద్దు. మా సైడ్ నుంచి చెప్తున్నప్పుడు ఎవరైతే ఆ మనిషికి బెస్టో వాళ్ళ దగ్గరికి పంపించండి. నిజం చెప్పాలంటే మీ మీద నమ్మకం ఇంకా పెరుగుద్ది. అవును. సో ఈ మెసేజ్ నేను ఇచ్చేది మిగతా యంగ్ డాక్టర్స్కి. ఓకే,
పేషెంట్ని పట్టుకునే ఉండాలని ఆలోచించొద్దు ఎప్పుడు. వాళ్ళని కరెక్ట్ మనిషి దగ్గరికి చేర్చడం కూడా చాలా ఇంపార్టెంట్. తప్పకుండా మళ్ళీ మీ దగ్గరికి వస్తారు, భయపడొద్దు. ఓకే, సో సెలెక్ట్ చేసుకున్న డిగ్రీ, క్వాలిఫికేషన్, ఎక్కడ ట్రైన్ అయ్యారు, ఇంత మంచి ట్రైనింగ్ ఉన్నా నేను చెప్పినట్టు కొంతమంది సన్నాసులు ఉంటారు, ఎక్స్ప్లాయిట్ చేసేవాళ్ళు ఉంటారు, ప్రతి ఫీల్డ్లో ఉంటారు. సో వాళ్ళ దగ్గరికి వెళ్ళిన వాళ్ళని అడగాలి మీరు, ఏం చేశారు, అవసరమైనట్టు టెస్టులు రాశారా, అనవసరమైనవి రాశారా, ఎక్కువ ఎలా మిమ్మల్ని చూసుకున్నారు. సో తక్కువ మెడిసిన్ ఎక్కువ మెడిసిన్, తక్కువ టెస్ట్ ఎక్కువ టెస్ట్ అని అనుకోవద్దు మీరు. కరెక్ట్, అప్రోప్రియేట్, అవసరమైనంత చెయ్యండి, అవసరం లేని చెయ్యొద్దు. ఆ రకంగా చూసుకున్నారా, అవసరమైన రోజులే మిమ్మల్ని హాస్పిటల్లో ఉంచారా, తక్కువ ఉంచారా, లేకపోతే ముందే పంపేశారా, లేకపోతే అవసరం లేనకుండా ఎక్కువ ఉంచారా. సో ఇవన్నీ మీరు ఎంక్వైరీ చేసుకుని వెళ్ళండి. అండ్ మీ ప్రాబ్లమ్ సాల్వ్ అవ్వకపోతే సెకండ్ ఒపీనియన్ తీసుకోండి. అలా ఉండాలి, అలా నేర్చుకోవాలి నిజంగా. పేషెంట్స్ దగ్గర నుంచి కూడా అప్రోప్రియేట్ యాక్షన్ అనేది ఉండాలి. నా కేసులో ఏమైందంటే, నేను వెళ్ళాను, ఎంఆర్ఐ స్కాన్ వెంటనే జరిగింది. ఎంఆర్ఐ స్కాన్ 2 times తీశారు. ఆ 2 times చూసి కూడా ఏమీ లేదని చెప్పాడు. ఈవెన్ ఒక 2 months తర్వాత మళ్ళీ వెళ్ళాను, ట్యాబ్లెట్స్ మార్చిచ్చారు. ఆ ట్యాబ్లెట్స్ నాకు పర్లేదు, వామిటింగ్స్, కళ్ళు తిరిగిపోవడం ఇవన్నీ జరిగినాయి, నీకు ఏం లేదు అని చెప్పుకుంటూ వచ్చాడు అనమాట. అప్పుడే సెకండ్ ఒపీనియన్కి వెళ్ళిపోవాలి. ఇంకా నీ తప్ప అంటల్లా నేను ఇప్పుడు చూసే వాళ్ళకి చెప్తున్నా, ఎప్పుడైతే మన ప్రాబ్లం సాల్వ్ అవ్వలేదో టేక్ ఏ సెకండ్ ఒపీనియన్, థర్డ్ ఒపీనియన్. ఎందుకంటే సాల్వ్ అవ్వాలి. నువ్వు డాక్టర్ దగ్గరికి ఎందుకు వెళ్తున్నావు, నీకు సమస్య ఉంటే దాన్ని పరిష్కరించుకోవటానికి, అవును కదా. సో పరిష్కారం అయ్యే వరకు అవసరమైతే ఇంకో ఒపీనియన్ తీసుకో. కానీ వెళ్ళినప్పుడు కొంచెం నమ్మకంతో వెళ్ళుమా, ముందే ఎంక్వైరీ చేసుకుని వెళ్ళు. అపనమ్మకంతో వెళ్ళటమే. వీళ్ళు కావాలని టెస్టులు రాసేస్తారు, వీళ్ళు కావాలని ఇంజెక్షన్స్ చేసేస్తారు. ఆ పాయింట్ వస్తే ఇంకో పాయింట్కి వస్తున్నాను నేను ఇప్పుడు. డాక్టర్స్ అంట పిల్లలకి వ్యాక్సిన్ కంపెనీ వాళ్ళు ఇచ్చే డబ్బుల కోసం వ్యాక్సిన్స్ ఇస్తున్నారంట. ఇదోటి మొదలైంది చెత్తగా. ఓకే, సో ఇంగ్లాండ్లో చాలా రోజుల క్రితం, అంతే న్యూమాన్ ఎవరో, ఓకే, సో ఒక చిన్న స్టడీ పబ్లిష్ చేశాడు. ఎంఎంఆర్ అవగానే 2 నెలలు వాళ్ళకి ఆటిజం మొదలైందంట. ఇంకా అక్కడి నుంచి మొదలుపెట్టి అందరూ ఎంఎంఆర్ ఆటిజం అని మొదలుపెట్టారు. సో కొన్ని రోజులు చాలా మంది వ్యాక్సిన్ వేసుకోవాలి. ఇంగ్లాండ్లో మీజిల్స్ అవుట్ బ్రేక్ వస్తే ఇతన్ని ఇంగ్లాండ్ నుంచి తరిమేశారు. ఇప్పుడు అమెరికాలోనే ఎక్కడో కూర్చున్నాడు, ఈ వ్యాక్సిన్ వల్లే ఆటిజం అని టాక్లు ఇచ్చుకుంటే డబ్బులు సంపాదించుకుని బోళ్ళని విల్లాలు కట్టుకున్నాడు, బిలియనీర్ అయిపోయాడు. ఓకే, ఎవరు నష్టపోతున్నారమ్మా? మనమే. ఓకే, సో చూసే వాళ్ళకి చెప్తున్నాను, పోలియో ఎందుకు లేదు ఇప్పుడు? వ్యాక్సిన్స్ వల్ల. మీ బిడ్డకు పోలియో వచ్చి కాలు పడిపోతే మీకు ఇష్టమా? లేదు కదా. మీజిల్స్ వచ్చింది, ఎంఎంఆర్లో మీజిల్స్. ఒక్కోసారి బ్రెయిన్ సబ్ అక్యూట్ స్క్లీరోజింగ్ పాన్ఎన్సెఫలైటిస్, బ్రెయిన్ వెళ్ళిపోతుంది ఫుల్. కావాలా? వద్దు కదమ్మా. ఓకే, సో సరే ఇవన్నీ పక్కన పెట్టే. నా కూతురికి ఇచ్చుకుంటాను ఎంఎంఆర్, ఆటిజం వస్తుందని తెలిస్తే ఇవ్వను కదమ్మా. సో అన్ని నెగిటివ్గా అలాగా చూడొద్దు. ఇప్పుడు మీరు హాస్పిటల్లో వ్యాక్సిన్ కొంటున్నారు, దాని మీద ఎంఆర్పి ఉంటుంది. ఎంఆర్పి కంటే ఎక్కువ మీకు ఇస్తుంటే క్వశ్చన్ చేయండి, అంతే కదా. ఇప్పుడు హాస్పిటల్ నడవాలి, ఫార్మసిస్ట్కి శాలరీస్ ఇవ్వాలి, రిసెప్షనిస్ట్కి ఇవ్వాలి, హాస్పిటల్ రన్ చేయాలి, క్లీన్ చేయాలి, సఫాయి వాళ్ళందరూ ఉంటారు, హౌస్ కీపింగ్ స్టాఫ్ ఉంటారు. మరి హాస్పిటల్ ఇన్ఫ్రాస్ట్రక్చర్, మంచి మంచి మెషిన్స్ ఇప్పుడు ఇండియాలో బోల్డ్ హై లెవెల్ ఇంటర్నేషనల్ స్టాండర్డ్స్లో ట్రీట్మెంట్ ఇవ్వగలం మనం కదా. మరి అవన్నీ ఇవ్వాల్సి వచ్చినప్పుడు, ఖర్చు పెట్టినప్పుడు దానికి తగ్గట్టు ఉంటుంది హాస్పిటల్స్లో. ఎక్స్ప్లాయిట్ చేసేవాళ్ళు ఉంటారు. సో అందరినీ జనరలైజ్ చేయొద్దు మీరు ప్లీజ్. ఓకే, మరి ఖర్చు అనేది ఉంటుంది. యాక్చువల్ గవర్నమెంట్ బాధ్యత, అందరూ ఖర్చు పెట్టుకోలేరు.
లేనప్పుడు ఎవరు హెల్ప్ చేయాలి? ఇప్పుడు ఇంగ్లాండ్లో చూడండి, ఎవరికి ఈ పరిస్థితి రాదు, ఎందుకంటే గవర్నమెంట్ సపోర్ట్స్ సో వెల్. ఇక్కడ హారిబుల్. ఆరోగ్యశ్రీ స్కీమ్, ఈ స్కీములు అన్నీ అవి మంచి స్కీములు, కానీ అవి అలా చేసే బదులు మీరు అంతే ఇది గవర్నమెంట్ హాస్పిటల్స్ని బాగా డెవలప్ చేయండి. ఎంత బాగా చేయాలంటే ఏ ఎమ్మెల్యే ఎంపీ కూడా ప్రైవేట్ కోసం వెళ్ళకూడదు, ధైర్యంగా గవర్నమెంట్ హాస్పిటల్కి వెళ్ళాలి. అంటే గవర్నమెంట్ హాస్పిటల్లో డాక్టర్స్ బాగోలేక వెళ్ళకపోవటం కాదు, వాళ్ళకి అక్కడ నీట్గా ఫెసిలిటీస్. ఓకే, సో గవర్నమెంట్ హ్యాస్ టు ఇంప్రూవ్ ద infrastructure in government hospitals and make healthcare accessible to each and everybody. కట్టిక పేదరికం వాళ్ళకి అసలు ఓఆర్ఎస్ఏ తీసుకోమా, విరోచనాలు వస్తే ఆ ఓఆర్ఎస్ఎల్ యాపిల్ బొమ్మ తీస్తారు, విరోచనాలు ఎక్కువైపోతాయి, హాస్పిటల్కి వెళ్ళాలన్నా డబ్బులు ఉండవు, పిల్లలు చచ్చిపోతారు. ఓకే, ఉన్నాళ్ళు ఏం చేస్తాం, హాస్పిటల్లో చేర్చుకుంటాం, బతుకుతాం. అవునా? అంత పేదరికం మన దేశంలో. సో హెల్త్ కేర్ హ్యాస్ టు బి మేడ్ యాక్సెసిబుల్. మంచి స్కీమ్స్, బట్ వై షుడ్ దే డిపెండ్ ఆన్ ప్రైవేట్ హాస్పిటల్స్? ఇంప్రూవ్ గవర్నమెంట్ స్ట్రక్చర్, గవర్నమెంట్ ఇన్ఫ్రాస్ట్రక్చర్. నాకు ఇన్స్టాలో మెసేజ్ పెట్టి మీ ఫీ ఎక్కువ, నేను ఎంతమందిని నేను ఫీ తీసుకోకుండా చూస్తాను, తీసుకునే వాళ్ళకి తెలుసు. కాకపోతే నన్ను కావాలని నేను కొంచెం సోషల్ మీడియాలో కొంత చెత్త పనులు చేసే వాళ్ళని ఐ కాల్ దెమ్ అవుట్ కదా, వాళ్ళ గురించి పాయింట్లు అవుతా కదా, అలాంటి వాళ్ళు పెట్టిస్తారనమాట ఫేక్ అకౌంట్స్తో. ఓకే, బట్ నా బ్రెడ్ అండ్ బటర్, నా ఫీ నా ఇష్టం. కన్సెషన్ ఇవ్వాలనుకుంటే నేను డిసైడ్ చేసుకుంటా, ఫ్రీగా చూడాలనుకుంటే నేను చేస్తా, అండ్ నేను చేస్తా కూడా. నా తెలుసు, అది నా ఆత్మసాక్షికి తెలుసు. సో నేను ఎవరికి ఆన్సరబుల్ కాదు. నా ఫీని ఎంత కావాలో నేను పెట్టుకుంటా, ఎందుకంటే నాకు వచ్చేవాళ్ళు అలా కట్టుకోగలిగే వాళ్ళు, నాకున్న క్లయింటీలు ఎక్కువ. సమ్హౌ ఇట్ హ్యాపెండ్ దట్ వే. బట్ అలా అని అవసరం ఉన్నప్పుడు నా రూమ్ బయట నుంచున్నప్పుడు నేను చూడనని ఇప్పుడు వరకు ఎవరైనా అనలేదు, అనను కూడా. ఓకే, సో పబ్లిక్ ప్లీజ్ మా మీద మరీ నెగిటివ్గా మట్టుకు ఉండొద్దు. మేము చాలా వరకు మంచే చేస్తాము, మంచి చేయాలనుకుంటాము. ఒక 5-6 చెత్త మంది వల్ల మా అందరినీ తప్పుగా మట్టుకు చూడదు.